హాయ్ ఫ్రెండ్స్, చాలామంది బ్రేక్ ఫెయిల్ అయ్యి చాలామంది ఇబ్బంది పడుతుంటారు. బ్రేక్ ఎలా వేయాలి కంగారు పడిపోతుంటారు. మెయిన్గా కంగారు పడినప్పుడు కొంతమంది డ్రైవర్లు ఏం చేస్తారు, పార్టీ ఉన్నప్పుడు కారులో ఉన్నప్పుడు ఏం చేయాలంటే బ్రేక్ ఫెయిల్ అయిందని వెనకాల కూర్చున్న జనాలతో చెప్పకూడదు. బ్రేక్ ఫెయిల్ అయినప్పుడు మనమే హ్యాండిల్ చేయాలి. ఎలా హ్యాండిల్ చేయాలంటే మామూలుగా ఇంజిన్ బ్రేక్ సిస్టమ్తో ఆన్ చేయాలన్నమాట, ఆపాలన్నమాట. బ్రేక్ ఏ విధంగా ఆపాలంటే ఇప్పుడు ముందు నేను ఫోర్త్ గేర్లో ఉన్నాను. బ్రేక్ ఫెయిల్ అయింది అనుకుందాం. సపోజ్ నా కారే అనుకుందాం, బ్రేక్ ఫెయిల్ అయిపోయింది అనుకున్నప్పుడు ఏం చేయాలంటే 4వ గేర్లో ఉన్నాను. స్పీడ్ కూడా 70 నుంచి 60 వరకు ఉంది. స్పీడ్ కూడా 70 నుంచి 60 వరకు ఉంది. 60 ఉన్నప్పుడు ఏం చేయాలంటే బ్రేక్ ఫెయిల్ అయిందని వెనకాల ఉన్న వాళ్ళతో చెప్తే వాళ్ళు కంగారు పడతారు, మళ్ళీ కంగారు పెడతారు. సో వాళ్ళతో చెప్పకూడదు అనమాట. ఇలాగా బ్రేక్ ఫెయిల్ అయిపోయిందని మనం ఏం చేయాలంటే 4వ గేర్లో ఉన్నాను, ముందు క్లచ్ మూసుకోవాలి. మనం క్లచ్ మూసేసి 4వ గేర్లో ఉన్నది 3 గేర్లోకి రావాలి. 3వ గేర్లో వచ్చి మళ్ళీ క్లచ్ అలాగ మూసి 2nd గేర్లో రావాలి. మళ్ళీ సెకండ్లో నుంచి నిదానంగా స్లో అయింది అనమాట. సెకండ్లో నుంచి మనం ఫస్ట్కి వచ్చేసిన తర్వాత మనం బ్రేకు కంపల్సరీగా ఫెయిల్ అయినప్పుడు పెడల్ బాగా దిగిపోద్ది అనమాట. పెడల్ దిగిపోయినప్పుడు ఏం చేయాలంటే మన కుడికాలతో కాలు 1-10 సార్లు పంపు చేయాలన్నమాట. పంపు చేస్తూ ఉండగా ఇప్పుడు ఫస్ట్ గేర్లో ఉంది కదా, ఫస్ట్ గేర్లో ఉన్నప్పుడు దాన్ని న్యూట్రల్లో తెచ్చేయాలి. న్యూట్రల్ తెచ్చి పంపు తెచ్చి ఎక్కడో కొంచెం పెడల్ ఉంటుంది, ఆ పెడల్ కాగిపోద్ది అన్నమాట. పంపు చేసి ఎక్కడో ఉంటుంది పెడలో, ఎక్కడో కొద్దిగా అన్నమాట. ఆ కొద్దిగా ఉన్నప్పుడు ఏం చేయాలంటే కొంచెం ఆగిపోద్ది. ఆగిపోయినప్పుడు ఏం చేస్తుందంటే మనం హ్యాండ్ బ్రేక్ కూడా లాక్కోవాలి. ఇది ఏ విధంగా చేయాలి ఫ్రెండ్స్. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.